아까 4차 가있지, 보단 호남, 헌평천지, 은근 모임이 광주 고향을 보려오 제주어선 빌려타고 해가 무릎은 안 돼 동양의 도둑매는 보성을 빚져있고 보산의 아침 안개 영암을 둘러있다 빛나신 우리 성군 내 영암을 정흥아닌 서한 태음경을 둘러 방백수령이 날문이라 고창성에 높이 안개 나주 풍경을 바라보인 만양은 공 높이 서서 칭칭한 입단이요 백리파량의 흐름은 우물은 우물은 무만경인데 용담에 맑은 우물은 야이 용안처럼 금주에 풀드는 꽃은 고꽃마다 금산이라 나문에 봄이 들어 그대상도 핵세 화초장하니 나무나무 인신이 운가지가 지옥가로라 금속은 왔으니요 인신은 하며린 지해 이청은 우주하고 서해는 영광이라 창평한 좋은 시절 와는 일삼이 사는 공산 나발이오 우리 형제 동굴이로구나 용서하루한 언급인 성인 피상가들들이 삼천리촌경은 고난이 없듯이로다 이청은 우주하고 서해는 네 개고라는 것입니다 이청은 우주하고 서해는 일삼이 오기입니다 이청의 사이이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 이